안녕하세요. 코비안현 송파점 안홍식 원장입니다. 오늘은 코골이, 수면 무호흡증에 대해서 말씀해 드리도록 하겠습니다. 수면이 제대로 돼야지 좋은 밤을 보낼 수 있고 아침에 피로하지 않을 수 있는데요. 스스로 제어할 수 없는 코골이. 코골이란 상기도, 기강, 인두, 후두가 좁아지면서 떨리는 소리를 말하는 것입니다. 이것 때문에 본인도 힘들고 같이 주무시는 다른 분들도 많이 힘들죠. 숙면을 방해하는 요소들 중에서는요, 전자기기, 빛, 카페인, 코골이, 음주 등이 있는데요. 이런 것들이 없어야 숙면을 제대로 취할 수 있습니다. 코골이의 합병증은 여러 가지가 있는데요. 일단 코골이로 인해서 수면 무호흡증이 발생하고요. 그러니까 잘 때 산소가 부족하고 호흡이 제대로 안 되는 증상이 발생하고 고혈압이 발생할 수 있고 당뇨 등의 성인병이 발생할 수 있고요. 그 다음에 기침이라든지 천식이라든지 만성 피로, 학습 능력 장애들도 유발할 수 있습니다. 그러면 이 코골이를 어떻게 치료하면 좋을지에 대해서 말씀드리면요. 코골이는 크게 비수술적 치료법과 수술적 치료법이 있습니다. 비수술적 치료법은 코 안의 염증 치료, 그다음에 면봉 치료 등으로 콧물 빼기, 그다음에 적외선 온열 치료, 산소 치료, 한약 복용 이런 여러 가지 방법들이 있고요. 수술적 치료법은 목구멍을 넓히는, 그러니까 기도를 확장하는 수술을 하긴 하는데요. 연구개나 혀뿌리 뒤쪽에 좁은 기도를 확장하는 수술입니다. 그런데 그 수술은 좀 부작용이 있는 경우가 많고 보통 미국의 학회에서는 비수술적 치료법으로 단계적 치료를 먼저 권하는 경우가 많습니다. 그래서 수술을 보다는 비수술적 치료법을 먼저 고려해 보는 게 더 좋을 수도 있습니다. 아무튼 건강한 생활을 위해서 편안한 숙면은 가장 우선돼야 되고요. 편안한 숙면이 되기 위해서는 코골이가 없는 코 건강한 상태에서 가능할 수 있습니다. 좀 도움이 되셨나요? 좋아요, 구독하기 부탁드립니다. 감사합니다.